హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్ ఫస్ట్ టైం కలిసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈరోజు అయితే కావాలి వచ్చాను ఫ్రెండ్స్, ఇంకొక వీడియో అయితే చూద్దాం ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, వీడియో అయితే చూసారు కదా. రీల్స్ తీస్తా ఉంటే మా మమ్మీ వచ్చి చాలే రీల్స్ తీసింది, కూరగాయలు అయితే కొనుక్కొద్దాం అనింది ఫ్రెండ్స్. కూరగాయలు అయితే తీసుకుంటున్నాం ఫ్రెండ్స్. టమాటాలు, దొండకాయలు, బీరకాయలు, బీన్స్, దోసకాయలు ఇవైతే తీసుకున్నాం ఫ్రెండ్స్. నెక్స్ట్ అయితే అలా కార్లు వెళ్తుంటే ఇక్కడ మిరపకాయ బజ్జీ ఫ్రెండ్స్ మొత్తం టఫ్ చేసి పెట్టారు ఫ్రెండ్స్. ఇక్కడ మనకి వేడిగా వేసిస్తున్నారు. ఆనియన్స్, కొత్తిమీర వెరైటీగా ఉందని ట్రై చేశాను ఫ్రెండ్స్. టేస్ట్ అయితే బాగుంది. అలా కార్లోనే టేస్ట్ చేశాను ఫ్రెండ్స్. ఆనియన్స్, కొత్తిమీర పైన గార్నిష్ చల్లారు, చట్నీ కూడా ఇచ్చారు. టేస్ట్ అయితే సూపర్ ఉంది ఫ్రెండ్స్. ఇంకా అలా బనానాస్ తీసుకుందామని వచ్చాను ఫ్రెండ్స్. బనానాస్ అయితే తీసుకున్నాను ఫ్రెండ్స్. చూసారు ఎంత తాజాగా ఉన్నాయో. ఇంకా నెక్స్ట్ అలా బేకరీకి అయితే వెళ్ళాను ఫ్రెండ్స్. బేకరీలో జాంగ్రీ అయితే ఇప్పుడే ఫ్రెష్గా చేశారు ఫ్రెండ్స్ మన ముందే. అయితే టేస్ట్ అయితే సూపర్ ఉంది జాంగ్రీ. అలా ఒక వీడియో అయితే తీసాను ఫ్రెండ్స్. ఇదే బేకరీ. అలా ఇంకా చాక్లెట్స్ అవన్నీ స్వీట్స్. ఇది పాలకూర పకోడీ అంట ఫ్రెండ్స్. స్పెషల్ పకోడీ అంట ఫ్రెండ్స్. టేస్ట్ అయితే చూద్దామని తీసుకున్నాం. ఇంకా నెక్స్ట్ అయితే మా డాడీ చికెన్ పకోడీ అయితే తీసుకొచ్చాడు ఫ్రెండ్స్, కావల్లో మసీద్ దగ్గర. అయితే టేస్ట్ అయితే సూపర్ ఉంది ఫ్రెండ్స్. నెక్స్ట్ అయితే బాదం మిల్క్ తాగుదామని ఇక్కడికి వచ్చాం ఫ్రెండ్స్. మనం కావల్ ఎంటరింగ్ ఇచ్చేటప్పుడు సిటీ లోపలికి వెళ్ళేటప్పుడు మనకి స్టార్టింగే ఉంది ఫ్రెండ్స్. టేస్ట్ అయితే సూపర్ ఉంది. 3 పార్సల్ తీసుకున్నాం, ఒకటి అక్కడే తాగాం ఫ్రెండ్స్. టేస్ట్ అయితే సూపర్ ఉంది, క్వాలిటీ కూడా బాగుంది ఫ్రెండ్స్. చికెన్ పకోడీ అయితే సూపర్ ఉంది ఫ్రెండ్స్. మనకు కావల్లో జెండా స్టాచ్యూ కాడ అవుతుంది ఫ్రెండ్స్ చికెన్ పకోడీ. టేస్ట్ సూపర్ ఉంది. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.